일어나. 아이고, 출입입니다. 교수님, 저쪽으로 들어갈 수 기다려 주시죠. 손님 첫 발짝만 안쪽으로 부탁드리겠습니다. 감사합니다. 손님 반대쪽에 넣어주시면 되겠지? 아니. 죄송한데 이거 내릴 때 좀 도와주실 수 있나요? 그러면 저희 수강자 내릴 때까지 기다려주시면 저희가 와서 도와드리겠습니다. 저희가 이렇게 뚫고 올 수가 없어서요. 그러니까. 네. 안녕하십니까. 반갑습니다. 가방에 넣어 좌석 끝에 보관해 주시기 바랍니다. 또한 기장의 요청에 따라 전자기기 사용이 제한될 수 있으니 승무원의 안내에 따라주시기 바랍니다. 전자기기가 좌석 사이에 끼어 파손되거나 화재의 원인이 될 수 있으니 주의하시기 바랍니다.